އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެން މިއަދު ނޫސްވެރިންނާ އަޅުގަނޑު އަދި އެކޮނޮމިކް މިނިސްޓަރ މުޙައްމަދު ސައީދު މި ބައްދަލުކޮށްލަނީ މި އަޅުގަނޑުމެން ޓެސްޓް ފްލައިޓް ޖެއްސުމާ ބެހޭގޮތުން ތައްޔާރުވެފައި މިންވަރާ ދެން އެކަން ކުރިއަށްދާ ގޮތުގެ މައުލޫމާތު މީޑިއާއަށް ދިނުމަށްޓަކާ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި މީޑިއާގަ ވަރަށް ގިނަ ގޮތްގޮތަށް ވާހަކަ ދެކެވެމުން އެބަދޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ އެއާޕޯޓުގަ މި ހިންގޭ ޕްރޮޖެކްޓަކީ މި ރައީސް ޔާމީން ފައްޓަވައިގެން މި ގެންދަވާ މި ތަރައްގީގެ މަޝްރޫއަކީ އަޅުގަނޑުމެން ފެށުނުއިރު ވަރަށް ރަނގަޅު ޕްލޭނަކާ އެއްކޮށް ކުރިއަށް ގެންދާ މަޝްރޫއެއް. ދެން މީގަ ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެން ދަންނަވާލަން ބޭނުންވަނީ މި ޕްރޮޖެކްޓް ހިނގަމުން ދާއިރު އަޅުގަނޑުމެން ހަމަ ދުނިޔޭގެ އެންމެ ފެންވަރު ރަނގަޅު ކޮންސަލްޓަންޓުން މި ޕްރޮޖެކްޓުގަ މީނީ އެންގޭޖް ކޮށްފަ. އެގޮތުން މި ސިންގަޕޫރުގެ ސުރްބާނާ އިންޓަނޭޝަނަލްއަކީ ހަމަ މި ދުނިޔޭގެ ފެންވަރުގަ ބަލާއިރު އެންމެ ރަނގަޅު އެއް ޕާޓީ އިނގޭތޯ. މިހެން ދަންނަވާއިރު މިހާރު ޗަންގީގެ ހިނގާ ހަމަ މި އެއާޕޯޓުގެ ހަމަ ޕްރޮޖެކްޓްތަކުގެ ހަމަ ކޮންސަލްޓަންޓް އެއީ މި ސުރްބާނާ. އެހެން އަޅުގަނޑުމެން ޔަގީންކަން މި އަރުވާ އެއްކަމަކީ ދިވެހި ރައްޔިތުންނަށް ވެސް އަދި ހުރިހާ ބޭފުޅުންނަށް ވެސް މި އެއާޕޯޓުގަ މި ހިންގޭ ޕްރޮޖެކްޓަކީ ހަމަ ޔަގީނުން ވެސް ކޮލިޓީ އެޝުއަރެންސް އަޅުގަނޑުމެން ދެން އިނގޭތޯ. އެއީ މީގަ މި ހަމަ ކުރިއަށް މި ގެންދަނީ އިންޓަނޭޝަނަލް ހަމަ ހުރިހާ ސްޓޭންޑަޑްތަކަށް ފެތޭ ވަރަށް އެބޭފުޅުން އެޕްރޫވް ކުރައްވައިގެން އެ ޔަގީންކަން އަޅުގަނޑުމެން ދެނީ. އެހެން އެއްގޮތަކަށް ވެސް މީގަ މި އެއްވެސް ރެގިއުލޭޝަނެއް ނޫނީ އެއްވެސް ކަހަލަ ސްޓޭންޑަޑެއް ބައިޕާސް ކޮށްފަ ނީންނާނެ. އަދި އަޅުގަނޑުމެން ކިތަންމެ އަވަހަށް މި ޕްރޮޖެކްޓް ގެންދަން ވިޔަސް ވެސް އަޅުގަނޑުމެން ވެސް ހަމަ ބައެއް ފަހަރު އަވަހަށް ބޭނުން ގެންދަން އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެ ކޮމްޕްލައި ކުރަން ޖެހޭ ކަންތައްތަކަށް މި ކޮމްޕްލައި ކުރެވިގެން މިކަން ގެންދެވެނީ. އެވާގޮތަކީ މި ހުރިހާ ކަންތައްތަކެއް އެޕްރޫވް މި ކުރަނީ ކޮންސަލްޓަންޓް. ކޮންސަލްޓަންޓް ކޮށްގެން ނޫނީ އަޅުގަނޑުމެންނަށް މިތަނުގަ އެއްވެސް އިތުރު ލޭޔާއެއް ވެސް ނީންނާނެ އެޅިފަ. ލޭޔާ އަޅާއިރު ޓެސްޓިން ލޭޔާތަކެއް އަޅައިގެން ރަންވޭ މިސާލަކަށް މި ޕްރޮޖެކްޓް މި ކުރިއަށް ގެންދެވުނީ. ދެން ސުރްބާނާ އިންޓަނޭޝަނަލް ބުނީމަ ބައެއް ފަހަރު ހީފުޅު ވެދާނެ ކަންނޭނގެ ދެން އެބޭފުޅުން ގައުމުގަ ތިއްބަވައިގެން މިކަން ކުރައްވަފާނެ. އެހެނެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެން ސައިޓުގަ، އޮން ސައިޓުގަ ސުޕަވައިޒް ކުރަމުން މި ހުރިހާ ކަމެއް ގެންދަވަނީ. ދެން ސުރްބާނާ އިންޓަނޭޝަނަލްގަ އަޅުގަނޑުމެންނާ އެއްކޮށް ވޯކް ކުރި ޓީމުގަ ގާތްގަނޑަކަށް ދުނިޔޭގެ އަށް ގައުމެއްގެ މި ކޮންސަލްޓަންޓުން އެބަ ހިމެނޭ. ހަމަ ޔޫއެސް، ޔޫކޭ، އޮސްޓްރޭލިއާ، ނިއުޒިލޭންޑް، ބަލްގޭރިއާ މިހެން ގޮސް މިކަހަލަ ހަމަ ދުނިޔޭގެ އެންމެ މަޝްހޫރު ގައުމުތައް މީގަ ބައިވެރިވެފަ މިހުރީ. އެހެންވީމަ މިހާރު މީޑިއާތަކުގަ ހަމަ ތިބޭފުޅުން ވެސް ވަރަށް ކޮންސާން ވެގެން ތިއުޅުއްވަނީ A380 ނޫނީ މި ފްލައިޓެއް ޖައްސާއިރު އެބަ މީޑިއާގަ އެބަ ވާހަކަ ދެކެވޭ މި އެއާޕޯޓް ތައްޔާރު ނޫން ކަމަށް ދޮއްތޯ. އެކަމަ އަޅުގަނޑުމެން ޔަގީންކަން ދޭ އެއްކަމަކީ އަޅުގަނޑުމެން ކޮންސަލްޓަންޓުންނާ އަޅުގަނޑުމެން މި ހަދަން ޖެހޭ ހުރިހާ އެސެސްމަންޓްތަކެއް މިހިރީ ހެދިފަ. ދެން އެހެން ނޫނަސް އެއާލައިންއެއް އޮޕަރޭޓް ކުރާއިރު، އެއާލައިންއެއް އޮޕަރޭޓް ކުރާނީ ހަދަން ޖެހޭ ޓެސްޓުތަކާ އެސެސްމަންޓްތައް ހަދާ ނިމުމަށްފަހު. އެއީ އެއްގޮތަކަށް ވެސް އެއްވެސް ރިސްކެއް އޮތިއްޔާމުން އެބޭފުޅުން އެގެންނަނީ އެތައް މިސާލަކަށް މި ފްލައިޓެއް އޮޕަރޭޓް ކުރާއިރު އިންޝުއަރެންސާ އަދި އޭގެ އިތުރުން އެ އޮޕަރޭޓް ކުރާ ފްލައިޓުން ވެސް އެބޭފުޅުން ވެސް ޖެހޭނެ ހުއްދައެއް ހޯދަން. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިކަހަލަ ތަނަކަށް ޖައްސާއިރެއްގަ މި އެސެސްމަންޓް ހެދިފަތޯ ހުރީ، ރެގިއުލޭޝަންއަށް ފެތޭ ގޮތަށްތޯ ހުރިހާ ކަމެއް މިހުރީ. އެހެން އަޅުގަނޑުމެން ދޭ ޔަގީންކަމަކީ މި އެއާޕޯޓުގަ މިހާރު ހެދިފަ މިވާ ރަންވޭއަކީ ހަމަ އިކާއޯ މިންގަނޑަށް ފެތޭ، އެ ހުރިހާ މިންގަނޑަކަށް ފެތި މި ފްލައިޓް ޓެސްޓަށް ހަމަ ރެޑީވެފަ އޮތް ތަނެއް އިނގޭތޯ. އޭގަ އަޅުގަނޑުމެން އެއްވެސް ސުވާލެއް ނެތް. ދެން އެއްވެސް އެއާލައިންއަކުން އެއްވެސް ބަޔަކު ކޮމްފޯޓް ކުރުމަކަށް އެއާލައިން އޮޕަރޭޓެއް ނުކުރާނެ އިނގޭތޯ. އެ އެއްވެސް ބައެއްގެ ރިސްކެއް ނޫނީ ލައިފްގެ ރިސްކެއް ނަގާކަށް ބޭނުމެއް ނުވާނެ. އެހެން އެގޮތުން ބަލާއިރު އަޅުގަނޑު ދަންނަވާނީ މިއާ އިދިކޮޅަށް މި ލިޔުއްވާ ފަރާތްތަކުން އިނގޭތޯ. އެބޭފުޅުން އެ ކުރައްވަނީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ގައުމަށް ވަރަށް ދެރަ ކަމެކޭ ކުރައްވަނީ. އަޅުގަނޑަށް ގަބޫލު ނުކުރެވެނީ އޭގެން ކޮން ކަމެއް ބާވައޭ އެ ހާސިލްވަނީ މި ދައުލަތުން ނޫނީ ދިވެހި ރައްޔިތުންނަށް މިވަރު ބޮޑު އިންވެސްޓްމަންޓެއް ކޮށްދީފަ އެގޮތަށް އިދިކޮޅަށް ވާހަކަ ދެއްކީމަ ލިބޭ މަންފާއަކީ ކޮބާތޯ؟ އެހެން އަޅުގަނޑު އެފަރާތްތަކަށް ހަމަ ދަންނަވާލަން އެބޭފުޅުން މިކަން ރަނގަޅަށް ބައްލަވާފަ މި ލިޔުއްވާ އެއްޗެއް ލިޔުއްވަން. އެއްގޮތަކަށް ވެސް އެބޭފުޅުންނަށް ހީވާ ކަހަލަ އެއްޗެއް ލިޔުއްވުމަކީ މިކަހަލަ ކަމެއްގަ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރަން ވަކި އިތުރު އޭގެން މަންފާއެއް ލިބިދާނެ ކަމަށް. ދެން އެކަންތައް އަޅުގަނޑުމެން މި ކުންފުނިން ބަލަންޖެހޭ ގޮތްގޮތަށް ބަލާނެ. އަޅަންޖެހޭ ފިޔަވަޅެއް އޮވެއްޖެޔާމަ އަޅުގަނޑުމެން ކުރިއަށް އޮތްތަނުގައި އަޅާނަން. އެއީ ކުންފުނީގެ އަގު ވައްޓާލުމާ އަދި މިކަހަލަ ކަމެއްގަ މި އަޅުގަނޑުމެންނަށް ލިބޭ ގެއްލުމެއްގެ ހަމަ ބަދަލު ހޯދުމަކީ ވެސް އަޅުގަނޑުމެން އެއަށް މި އެޑްރެސް ކުރާނެ ކަމެއް. އެހެން އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ދަންނަވާލަން އެހެން ހުރި ކަންތައްތަކުގަ އޭގެން އެއްވެސް މަންފާއެއް ނުލިބޭ ކަމެއް. މި ރައްޔިތުންނަށް ނޫނީ އަޅުގަނޑުމެން އެހެން ބޭފުޅުންނަށް އޮޅުވާލަން ކުރާ ކަންތައްތަކަކީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ދެރަ ކަމެކޭ. އަޅުގަނޑުމެންނަށް އޭގެން ލިބޭނެ އެއްވެސް މަންފާއެއް ނޯންނާނެ. އެހެން މި އަޅުގަނޑު ހަމަ ދިވެހި ރައްޔިތުންނަށް ދަންނަވާލަނީ މިތަނުގަ ޓެސްޓް ފްލައިޓް އޮޕަރޭޓް ކުރާއިރުވެސް ހަމަ މީ ރަނގަޅަށް ތައްޔާރު ކުރެވި ސްޓޭންޑަޑަށް ފެތޭ، އެކަން ގަބޫލު ކުރެވިގެން އަޅުގަނޑުމެން ހުރިހާ މިންގަނޑަކަށް ފެތިގެން ކުރިއަށް ދާ ކަމެކޭ. އައްސަލާމު ޢަލައިކުމް. މި އަޅުގަނޑުމެން މިހާރު މި ތިބީ ހަމަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ އަލަށް މި ކޮންސްޓްރަކްޓް ކުރެވުނު ރަންވޭގަ އިނގޭތޯ. ދެން ކޮލިޓީއަށް މި ކުއެސްޗަނެއް ކުރެވެންޏާ އަޅުގަނޑު އޭގެ ކުރު ޖަވާބަކަށް ދެންނެވޭނީ މި ސަރަހައްދުގަ މިވަގުތަކު ނޯންނާނެ މި ފެންވަރުގެ ރަންވޭ. މި ސަރަހައްދުގަ ހިމެނޭ ހުރިހާ ގައުމެއް ބެއްޔަސް އިނގޭތޯ. ދެން މި އާދިލް، މެނޭޖިން ޑައިރެކްޓަރ ވާހަކަފުޅުގައި ފާހަގަކުރެއްވި ޕޮއިންޓްތައް ދެން އަޅުގަނޑު ރިޕީޓެއް ނުކުރާނަން. މި އިންޓަނޭޝަނަލް އެއާލައިންސް ދިވެހިރާއްޖެއަށް އަދި ކޮންމެ ޑެސްޓިނޭޝަނަކަށް ވެސް އުދުހޭނީ، އެމީހުންނަށް އުދުހެން މި ސޭފް ތަންތަނަށް، މި އަދި ޖެއްސޭނެ ތަންތަނަށް، ގޮސް މި ސަލާމަތީ މިންގަނޑުތަކަށް ފިޓުވާ ތަންތަނަށް. ދެން މިއަދު ދިމާވެގެން މި އުޅެނީކީ އެކަހަލަ މައްސަލައެއް ނޫން. މިއަދު ދިމާވެގެން މި އުޅެނީ ސިޔާސީ ގޮތުން ވަކި މަންފާއެއް ހޯދަން ބޭނުންވާ އިދިކޮޅު ފަރާތްތަކަކުން ދިވެހިރާއްޖޭގެ ވަކި ކަމެއް ނޫން، ކޮންމެ ކަމެއް ވެސް އެމީހުންނަށް ހަމަ އެމީހުން ބޭނުންވެއްޖެ ސިޔާސީ މަޤްޞަދެއް ހާސިލު ކުރަން ހަމަ ބުނަން ހިތަށް އެރި ކޮންމެ އެއްޗެއް ބުނަނީ. މިއަދު އެވާހަކަ ދެއްކި ބޭފުޅާ އެބަ އޮތް އެމްއެންޑީއެފް އުވާލަން ބުނެފަ އިނގޭތޯ. މި އަނެއްދުވަހު ވިދާޅުވެދާނެ ޕޮލިސް އުވާލަން ވީއޭ. އަނެއްދުވަހު ވިދާޅުވެދާނެ މި ސްޕްރީމް ކޯޓު އުވާލަން ވީއޭ. އަނެއްދުވަހު ވިދާޅުވެދާނެ މުޅި ދައުލަތް އެހެން ބަޔަކާ ހަވާލު ކުރަން ވީއޭ އިނގޭތޯ. އަޅުގަނޑު ހިތަށް އަރާ މި ބޭފުޅުން ހަމަ ހޭގަ ބާއޭ މި ތިއްބަވަނީ. މި ދިވެހިރާއްޖޭގެ ދިވެހި ރައްޔިތުން ފަޚުރުވެރިވާ، ދިވެހިންގެ ތިބޭފުޅުން އެންމެ އަޅުގަނޑުމެން އެންމެ މުޅި ދައުލަތް ފަޚުރުވެރިވާ ބިނާއެއް އަޅުގަނޑުމެންގެ މި ރަންވޭއަކީ، އެއާޕޯޓަކީ. މިތަނުގެ އަގު ވައްޓާލަން އިންޓަރނޭޝަނަލް އައިކާއޯ މި އަދި މި އަޔާޓާ އަދި އެއާލައިންތަކަށް ޓެގްކޮށްފަ މި ބޭފުޅުން ވާހަކަ ދައްކަވާއިރު މި ކުރެވެނީ ކިހާ ވަރެއްގެ ވިޔާނުދާ ކަމެއްކަން އަމިއްލައަށް އިހްސާސް ކުރާ. ދިވެހި ޕާސްޕޯޓް އޮވެ، ދިވެހި ރައްޔިތެއްގެ ގޮތުގަ ހުރެ ދިވެހިރާއްޖޭގެ އަގު ވައްޓާލާ ބޯއިކޮޓްކޮށް، ދިވެހިރާއްޖެއަށް ފަތުރުވެރިން ނައުމަށް ގޮވާލާއިރު، މި މީހުން މި ދެކެވޭ ވާހަކަ އަމިއްލަފުޅަށް އިހްސާސް ކުރެވޭ ބާއޭ އިނގޭތޯ. މީ ދެން ވަރަށް ވިޔާނުދާ ކަންތައްތައް. އެހެންވެ މީ ތިބޭފުޅުންގެ ކުރިފުޅުމަތިން ތަމްސީލުވެގެން މިދަނީ ދިވެހިރާއްޖޭގެ ތާރީހުގަ ބިނާކުރެވުނު އެންމެ ބޮޑު ރަންވޭ އިނގޭތޯ. އެއީ މީ ގާތްގަނޑަކަށް 13 މަސް ދުވަސް ތެރޭ މަސައްކަތް ނިމިފަ މިއޮތީ. މި ވަރަށް ބާރު ސްޕީޑުގަ ގޮސް ވަރަށް ހައި ސްޓޭންޑަޑްގަ ނިމިފައި މަސައްކަތެއް މި މަސައްކަތަކީ. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން މުޅި ދިވެހި ރާއްޖެ މި އަލަށް މި ރައީސް ޔާމީންގެ ޓުއަރިޒަމް އެކްސްޕެންޝަން ޕްލޭންގެ ދަށުން 50,000 އާ ބެޑް ދިވެހިރާއްޖެއަށް ގެންނަން މި ކުރައްވާ މަސައްކަތުގެ ހަގީގަތުގަ ދޮރާއްޓަކީ މިތަން އިނގޭތޯ. މިތަނުގެ ސަބަބުން ދިވެހިރާއްޖެއަށް އެންމެ ބޮޑެތި މަތިންދާ ބޯޓްތައް އަންނާނެ. މިތަނުގެ ސަބަބުން ދިވެހިރާއްޖެއާ މެދު ޓުއަރިސްޓް މަންޒިލްތަކުގަ ޓުއަރިސްޓުން ފޮނުވާ ގައުމުތަކުގަ ދިވެހިރާއްޖެއާ މެދު އިތުބާރު އާވެގެންދާނެ. މި އެއްޗިއްސަކީ ނަގައިގެން ބަޔަކު ކޮނޑުގަ ޖަހައިގެން ގެންދެވޭނެ އެއްޗިއްސެއް ނޫން. މީ ދިވެހިންގެ ފަޚުރެއް، ދިވެހިންގެ ޝަރަފެއް، ދިވެހިންގެ އެއާޕޯޓް އިނގޭތޯ. އެހެން މި ވާހަކަ އަޅުގަނޑުމެން ދައްކަން ޖެހެނީ މި ޕްރައިޑާއެކު. އަޅުގަނޑުމެންގެ ސިޔާސީ ފިކުރު ވަކިވަކި މިސާލަކަށް ޓީވީ ބައްލަވާ ބޭފުޅުންގެ ސިޔާސީ ފިކުރު އަދި ތަފާތުވެދާނެ ސަބްޖެކްޓެއްގަ. އެކަމު އޭގެ މާނަޔަކީ ގައުމު ސްލޯޓާ ކުރަން ޖެހޭ މި ހާލަތަކަށް މީހާ ވެއްޓުމެއް ނޫން އިނގޭތޯ. މި ގައުމަކީ މި ގުރުބާން ކުރާ މި ކަނބަޅިއަކަށް ވެގެން ނުވާނެ އިނގޭތޯ. ތިމާ ހިތްހަމަ ނުޖެހޭ ވަގުތެއްގަ. މިއަދު މި ގައުމުގެ މި އިސް ލޯޔަރުން ކަމުގަ މި މިސާލަކަށް ވަކާލާތު ކުރާ ބޭފުޅުންގެ ތެރެއިން ބޭފުޅަކު އިނގޭތޯ، ބޭފުޅަކު މިއަދު ސޯޝަލް މީޑިއާގަ އޭނަ އެ ކުރި މަސައްކަތަކީ ހަގީގަތުގަ ގައުމަށް މީހަކަށް ވެވޭނެ އެންމެ ބޮޑު ގައްދާރުވުން އިނގޭތޯ. ހައި ޓްރީޒަން އެއީ. އެއީ ގައުމެއްގެ އަގު އެވަރަކަށް ވައްޓާލާއިރު އެމީހާ އެހެރީ ހަމަހޭގަތޯ އަޅުގަނޑު ސުވާލު އުފެދޭ. އެހެންވީމަ މިއަދު ތިބޭފުޅުން ރަނގަޅަށް ކެމެރާތައް އަޅުވައިގެން ބައްލަވާ. މިއޮތީ މި ބޮޑު ރަންވޭ. މީ ދިވެހިރާއްޖޭގަ މިހާތަނަށް ބިނާ ކުރެވުނު އެންމެ ޝަރަފްވެރި އެއް މަސައްކަތް މީ އިނގޭތޯ. އެހެން މީ ރައީސް ޔާމީންގެ ސްޕީޑުގެ ތަފާތަކީ އިނގޭތޯ. މި ސްޕީޑުގަ އަޅުގަނޑު މި ދަންނަވަނީ އިބްރާހިމް މުހައްމަދު ސޯލިހަކަށް ނުހިފެހެއްޓޭނެ. އެ ވާހަކަ އަޅުގަނޑު އަބަދުވެސް ތަކުރާރުކޮށް، މި ސްޕީޑަކު ނުހިފެހެއްޓޭނެ. މިއަދު A380 ޖައްސާތީ އަޅުގަނޑުމެންނަށް އަމާޒުވެގެން އަންނަ ސުވާލެއް، މި މިހާރު މި އޮޕަރޭޓް ކުރާ 777 ނުވަތަ މި އެއާބަސް މި 330 ރޭންޖުގެ މި ނުވަތަ މި މިސާލަކަށް މިހާރު މިތަނަށް އަންނަ އެންމެ ބޮޑު އެއާކްރާފްޓަކީ 350 މި ދެއްތޯ. 777-300 އެކްސްޓެންޑެޑް ރޭންޖާ ދެން މިއުޅެނީ A350 މި އަލަށް މި ގެނަ މި ގަތަރު އެއާވޭސް މި ފްލައި ކުރާ އިނގޭތޯ. މީ މިހާރު މި ދަތުރު ކުރާ އެންމެ ބޮޑެތި ބޯޓު ފަހަރަކީ. ދެން އަޅުގަނޑުމެން ޖެއްސޭތޯ މަސައްކަތް މި ކުރަނީ A380ގެ މި މަރުކާގެ މަތިންދާ ބޯޓު. މިހާރު އަޅުގަނޑުމެންނަށް މި އިދިކޮޅު ބައެއް ފަރާތްތަކުން ބުނޭ A380 ޖައްސަން ފެށީމަ މި އެ ވިޔަފާރި މި ދަށްވެގެން ދާނެ. މި ބޭފުޅުންނަކަށް ނޭނގެ A380ން ގެންނާނެ ގިނަ ޕެސެންޖަރުން ކަމެއް އިނގޭތޯ. އެހެން މި ދެކޮޅު ނުޖެހޭ، އެއްވެސް ކޮޅެއް ނުޖެހޭ ވާހަކަ ދެއްކީމަ ވާނެ ގޮތަކީ ހަމަ ދެފެން ދޭތެރޭގަ އެ ބޭފުޅުންގެ ހިޔާލުތަކެއް ދައުރުވާނެ، އެޔަކުން ގައުމަށް ކުރާނެ އަސަރެއް ފައިދާއެއް ނޯންނާނެ އިނގޭތޯ. އެހެންވީމަ މި ތިބޭފުޅުންނަށް މަރުހަބާ އިނގޭތޯ. މިއަދު މި ރަންވޭގަ މަތީ ތިބެލައިގެން އަޅުގަނޑުމެންނަށް މި ވާހަކަ މި ދެކެވެނީ. ދެން މި މަހުގެ 18 ވަނަ ދުވަހު އިރާދަކުރެއްވިޔާ މި ރަންވޭ ހުޅުވާނެ. އިންޝާﷲ އަޅުގަނޑުމެން މި ރަންވޭ ހުޅުވާއިރު ހަމަ ދިވެހި ކޮންމެ ރައްޔިތެއް ފަޚުރުވެރިވާވަރުގެ ކަމަކަށް ވެގެން ދާނެ. ދެން އަޅުގަނޑުމެން ހަމަ މުޅި ދިވެހި ރާއްޖެއަށް، މުޅި ހުރިހާ ދިވެހިންނަށް، ކުދި ބޮޑު ހަމަ މި އެކި އުމުރު ފުރަޔަށް އަޅުގަނޑުމެން ހަމަ އޯޕަން އިންވިޓޭޝަނެއް މިއޮތީ މިތަނުން. މިއީ ގައުމީ ވަރަށް ބޮޑު ތަރިކައެއް، ގައުމީ ޝަރަފެއް. ހަމަ މިކަމުގަ ހަމަ ހުރިހާ ދިވެހި ރައްޔިތުން ބައިވެރިވެވަޑައިގަތުމަކީ އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް ބޮޑު ދައުވަތެއް، އެދުމެއް. ދެން ތިބޭފުޅުންގެ ސުވާލެއް އޮވެއްޖެއްޔާ ސުވާލަށް ކުރިމަތި. ޔާމިން. މި ޔާމިން މިހާރު ނޫހުން. މި ބައެއް ފަރާތްތަކުން އުފައްދަމުން އަންނަ ސުވާލެއް މި މިހާރު ޓީއެމްއޭގެ ހެނގަރު އިންދާ މިތަނަށް އާ ރަންވޭއަށް A380 ޖެއްސި ދާނެތޯ އުފައްދަމުން އަންނަ ސުވާލެއް. ކިހާވަރެއްގެ ހަގީގަތް ޔަގީންކަމެއް ދެވިދާނެތޯ އެތާނގަ ހެނގަރު އިނަސް މި A380 ޖެއްސޭނެ ކަމަށް؟ އަޅުގަނޑު އެ ޖަވާބު ދޭނަން. މިހާރު މިތާ ހުރީކީ ޓީއެމްއޭ ހެނގަރު އެކަންޏެއް ނޫން. މިތާ އެބަހުރި ފިއުލް ފާމް ވެސް، މިތާ އެބަހުރި ކޮންސްޓްރަކްޝަން ވަރަށް ގިނަ މަސައްކަތްތައް އެބަ ކުރަމުންދޭ އިނގޭތޯ. އަދި މި އޮޕަރޭޓް ކުރެވެމުންދާ އިންޓަނޭޝަނަލް އެއާޕޯޓެއް މި ތަނަކީ. މި ވަކިވަކި ބޭފުޅުން ދައްކާ މި ވާހަކަތަކަށް އަޅުގަނޑުމެންނަށް މި ރައްދު ދޭން ވެއްޖިއްޔާ، އަޅުގަނޑަށް ހީވަނީ ގައުމު ތަރައްގީ ނުކޮށްހެން ތިބެން ޖެހޭނެ އިނގޭތޯ. އެއީ އެބޭފުޅުންގެ ސިކުނޑިފުޅުގަ އަބަދުވެސް އިންނަނީ ގައުމުގެ ކަންތައްތަކުގެ އަގު ވައްޓާލުން. މި ތި ވިދާޅުވި ސުވާލަށް ޖަވާބު އަރުވަންޏާ، އާދިލް އޭގެ ޖަވާބު ދެއްވީމަ އަޅުގަނޑު ދެންމެ މިހެން މި ދެންނެވީ، އަޅުގަނޑު އެ އެއްޗެއް ދަންނަވާލާނަމޭ. އާދިލް ވިދާޅުވެއްޖެ މިތަނަށް އޮޕަރޭޓް ކުރާ އިންޓަނޭޝަނަލް އެއާލައިންތަކާ އަދި މުސްތަގުބަލުގަ ކުރާނެ އެއާލައިންތަކާ މިހާރު ޖައްސަމުންދާ އެއާލައިންތަކަކީ ވެސް އެމީހުންނަށް މިތާނގަ ޖެއްސޭ ސްޓޭންޑަޑުގެ ތަނަކަށް ވީމޭ އެ ޖައްސަނީ. ދެން މިއަށްވުރެ ސާފް ޖަވާބެއް ތިޔަ ކިހިނެއްތޯ ދޭނީ؟ އެ އެއްވެސް އެއާލައިނެއް އެއްވެސް މި ތި ވިދާޅުވަނީ ދުނިޔޭގެ ރެޕިއުޓެޑް، އެންމެ ރެޕިއުޓެޑް އިންޓަނޭޝަނަލް އެއާލައިންތަކުގެ ވާހަކަ. މި އެމިރޭޓްސް، ގަތަރު، އިތިހާދު، ބްރިޓިޝް އެއާވޭސް، މިހެން ގޮސް ވަކި އެއްޗެއް ކިޔާނެ ކަމެއް ނެތް. ސިންގަޕޯ އެއާލައިންސް، ރާއްޖެއަށް މި އަންނަނީ ކްރީމް އިނގޭތޯ. ދުނިޔޭގެ ކްރީމް އެއާލައިންސް މި އަންނަނީ. މިތަންތަނަކީ އޯވަނައިޓުން އެމީހުން މި ވަކަރުން ބަނދެފަ އޮންނަ އެއާކްރާފްޓްތަކެއް ނޫން ދެއްތޯ މިހެން ވަޑިން ގެނެސްގެން. މީ ވަކި ސްޓޭންޑަޑަކަށް، ވަކި އުސޫލަކަށް، ދުނިޔޭގެ ހަޔަސްޓް ސޭފްޓީ ސްޓޭންޑަޑަށް އޮޕަރޭޓް ކުރާ، އެމީހުންގެ މެނޭޖްމަންޓަކީ ވެސް އަދި އެމީހުންގެ އޮޕަރޭޓިން ސިސްޓަމަކީ ވެސް ދުނިޔޭގެ އެންމެ ހަޔަސްޓް ސްޓޭންޑަޑަށް އޮޕަރޭޓް ކުރާ އެއްޗެއް. އެމީހުން ދިވެހިރާއްޖެއަށް އަޅުގަނޑުމެން ދައުވަތެއް ދިނީމަ، ދިވެހިރާއްޖެއަށް އަންނާނީ، ދިވެހިރާއްޖެއަށް އަންނަން އެމީހުންނަށް ޔަގީންކަން އޮތީމަ. އިނގޭތޯ؟ އެހެން އެއަށް އަޅުގަނޑުމެން މި ސޯޝަލް މީޑިއާގަ ތި ދައްކާ ވާހަކައަށް އަޅުގަނޑަކަށް ހިއެއްނުވޭ ދުވަހަކުވެސް ތި ފާޑު ކިޔާ ބޭފުޅުންނަށް ދުވަހަކުވެސް ދެވޭނެ ޖަވާބެއް އެއްވެސް ފަރާތަކަށް އޮންނާނެ ހެންނެއް އިނގޭތޯ. އެބޭފުޅުން ހިތްހަމައެއްވެސް ނުޖެހޭނެ. އެހެންނަމަވެސް އެބޭފުޅުންނަށް އަޅުގަނޑުމެން ދައުވަތު ދެން މިކަހަލަ ކަންތައްތަކުގަ މީ ގައުމީ ކަމެއް ކަމުގަ ދެކިވަޑައިގެން ބައިވެރިވެވަޑައިގަތުން އިނގޭތޯ. އަނެއް މިހާރު މި ވާހަކަތައް އަޑުއިވޭ ގޮތުން މި ޓެސްޓް ފްލައިޓް ޖައްސަނީ، ޖެއްސުމުގަ ބައިވެރިވާ ހެޑަކަށް ހުންނަ ދިވެއްސެއް ކެޕްޓަނަކަށް. އަނެއް މީ ކިހާވަރެއްގެ ތެދެއްތޯ؟ އަނެއް އެބޭފުޅުންނަށް ރެޑީތޯ މިހާރު ތިބޭ؟ މިހާރު މި އަޅުގަނޑުމެން މި ހަމަ ޖުމްލަ ގޮތެއްގަ މި މެނޭޖިން ޑައިރެކްޓަރު ވާހަކަފުޅުގަ ވިދާޅުވި ފަދައިން ވެސް ހަމަ ދިވެހިންގެ މި އޮޕަރޭޝަން މިތަނުގެ ގިނައީ ގާތްގަނޑަކަށް 3000 ދެއްތޯ މުވައްޒިފުން އުޅޭއިރު، 3000 ގާތްކުރާ މުވައްޒިފުން އުޅޭއިރު މި މިހާރު ވެސް 95%އަކީ ދިވެހިން. ދެން އަނެއްކާ ރައީސް ޔާމީންގެ ތަރައްގީގެ މައިގަނޑު އަސާސަކީ ދިވެހިންނަށް ވަޒީފާގެ ފުރުސަތުތައް ފަހިވެގެން ދިޔުން. ބޭރު ގައުމުތަކަށް ދިވެހި ރާއްޖޭން ވަޒީފާ ނުލިބިގެން ގޮސް ތިބި މީހުން ވެސް އަނބުރާ މި ގައުމަށް އައުން. މިސާލަކަށް އިނގިރޭސިވިލާތުގަ ވެސް އެބަ ތިއްބެވި ސިޔާސީ ބައެއް ބޭފުޅުން ވެސް އަދި ޓެކްނިކަލް ބައެއް ބޭފުޅުން ވެސް އެބަ ތިއްބެވި ދެއްތޯ ޖޮބްތަކުގެ ހަމަ. އެއީ ކޮންމެ ގައުމަކަށް ވެސް ދިމާވޭ ބައެއް ފަހަރު މި ބްރޭން ޑްރޭން ވުމުގެ މި ކިޔާ މި ގައުމުގަ އެއްއިރެއްގަ އޮތް ކަމަކާ ދޭތެރޭ މި މިސާލަކަށް އެ ޖޮބްތައް ވަޒީފާ ނުލިބުން ކަމަށް ވެސް ވެދާނެ. އެކި އެކި ބޭނުންތަކުގަ ތިބޭނެ ގޮސް. ހަމަ އެގޮތަށް ޓެކްނިކަލީ މިސާލަކަށް މި އަޅުގަނޑަށް ހަނދާންވާގޮތުން ޝާރްޖާ، އަބޫދާބީގެ އެތާގެ ކޮންޓްރޯލް ޓަވަރުގެ ވެސް އަދި އެއާޕޯޓުގެ ވެސް ވަރަށް ގިނަ ދިވެހި ބޭފުޅުން ވަޒީފާ އަދާ ކުރައްވާ އިނގޭތޯ. އެ ބޭފުޅުން އެތިބީ ހަމަ ރަނގަޅު ޕޭއާ ރަނގަޅު ފުރުސަތުތައް ލިބުނީމަ ގޮއްސަ އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މިވަރުގެ ޝަރަފެއް ފަޚުރެއް ލިބިގަންނަ ވަގުތެއްގަ ރައީސް ޔާމީންގެ އެންމެ ބޮޑު ވިސްނުންފުޅަކީ ހަމަ ދިވެހިން، ދިވެހިންގެ އެއާޕޯޓް. އެއީ އަޅުގަނޑުމެންގެ ޓެގްލައިންއަކީ ވެސް. ދިވެހިންގެ މިވަރު ބޮޑު ޝަރަފެއް ލިބިގަންނައިރު ދުނިޔޭގަ ދިވެއްސެއް ހުރިކަމަށް ވަންޏާ، މިފަދަ ކޮމްޕިޓެންޓް ދިވެއްސެއް ހުރިކަމަށް ވަންޏާ އަޅުގަނޑުމެން އޯޕަން އިންވިޓޭޝަނެއް މިދެނީ މި ޝަރަފުގަ ބައިވެރިވަޑައިގަތުން. ދެން އޭގެ ތެރޭ ކެޕްޓަނުންނާ، އިންޖިނިއަރުންނާ، ޕައިލެޓުންނާ، އަދިވެސް މި އެއާޕޯޓެއްގަ ނުވަތަ މިކަހަލަ ފަންނީ ދާއިރާއެއްގަ އޮޕަރޭޓް ކުރާ ހަމަ ހުރިހާ ބޭފުޅުންނަށް އޯޕަން އިންވިޓޭޝަން. އެހެން ވަކި ޕައިލެޓެއް ނޫން، ހުރިހާ ބޭފުޅުންނަށް އޯޕަން އިންވިޓޭޝަން މިދެނީ. ކޮންއިރަކުތޯ ޝެޑިއުލް ދަތުރުތައް ފަށާނީ؟ އަޅުގަނޑުމެން ދެން މި ޓެސްޓް ފްލައިޓް ޖެއްސުމަށްފަހު މިކަހަލަ ހަމަ ކޮންމެ އޮޕަރޭޝަނެއްގެ ނިއު ރަންވޭގަ އަދި ހުންނާނެ ހަދަންޖެހޭ ބައިވަރު ޓެސްޓްތައް. ފްލައިޓް ކެލިބްރޭޝަންއާ މި ލައިޓިން ޓެސްޓާ ނެވިގޭޝަނަލް އިކުއިޕްމަންޓާ އެ ޕެރެލަލްކޮށް އެ ހުރިހާ ކަންތަކެއް ދާނެ. އެހެމަ އާއްމު ގޮތެއްގަ ރަންވޭ ނިންމުމަށްފަހު 2 ޓު 3 މަންތްސް މިނިމަމް ނަގާނެ ކޮންމެ ތަނެއްގަވެސް މި ކޮމާޝަލް އޮޕަރޭޝަންއަކަށް ފަށަން. އެހެމަ އަޅުގަނޑުމެން ހަމަ އެ ސޭމް ޕްރޮސެސް ހަމަ ކުރިއަށް ގެންދާނެ ޓެސްޓް ފްލައިޓް ޖެއްސުމަށްފަހު. ދެން އަނެއް އެއްވެސް އިތުރު ތަނަކުން އެބައިންތޯ އޭ380 ފަށަން އަނެއް ލިބިފަ؟ މި އަޅުގަނޑުމެން މި ރަންވޭ ތައްޔާރުކޮށްފަ މިއޮތީ، މެނޭޖިން ޑައިރެކްޓަރުގެ ވާހަކަފުޅު ވަރަށް ގިނަ ފަހަރު ވިދާޅުވޭ މި ރަންވޭއަކީ ހުރިހާ ސައިޒެއްގެ މަތިންދާބޯޓަށް މި ޖެއްސޭނެ ރަންވޭއެކޭ. އިނގޭތޯ؟ އެހެން ފުރަތަމަ ހިންގަވާ އެކަން ސެލިބްރޭޓް ކުރަމާ އަޅުގަނޑުމެން. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެންމެންނަކީ ދިވެހި ދަރިން. އިނގޭތޯ؟ އެހެން ދިވެހިރާއްޖެއިން އޭ380ގެ އެންމެ ބޮޑެތި މަތިންދާބޯޓް، މިހާރު ދުނިޔޭގަ ހަދާފަ ހުރި އެންމެ ބޮޑެތި މަތިންދާބޯޓް ޖެއްސޭނެ ރަންވޭއެއް އެޅުނީމަ އެކަން ފުރަތަމަ ހިނގާ ސެލިބްރޭޓް ކުރަމާ. އެހެން މި ސެލިބްރޭޝަންގެ ހިނގާ އަޅުގަނޑުމެން ބައިވެރިވަމާ ފުރަތަމަ. އިނގޭތޯ؟ މީކީ އަނެއް މީތި މީގެ އަގުވައްޓާލުމަށްޓަކާ ވާހަކަ ދައްކަންވީ ވަގުތެއް ނޫން. ދެއްތޯ؟ މީ އާދިލް ވިދާޅުވި އިނގިރޭސިވިލާތުން، ސިންގަޕޫރުން، ފްރާންސުން، ޖަރުމަނުން މި ކޮންސަލްޓެންޓުން ހަޔަކޮށްގެން މި ކުޑަމިނުން އަޅުގަނޑު މި ޔަގީން އަދި އެހެން ސެޝަނެއްގަވެސް ވިދާޅުވެދާނެ އަދި މިރޭވެސް ކިޔާދެއްވޭނެ ކަންނޭނގެ. މިތާގަ މިހާރު މި ބައުޒަރުތަކު ގެންގޮސް މި މޮބައިލް އެއްޗިހިން ތެޔޮ އަޅަނީ އެއާކްރާފްޓް. އިނގޭތޯ؟ އެކަމް މި ޕްރޮޖެކްޓް ނިމޭއިރު އިންނާނެ މި ފިއުލް ނެޓްވޯކް ވެސް މި ހަމަ މި އެއްކޮށް މި ވަޔަ ކުރެވި، މި ދެންނެވި ގަޓަ ކުރެވިފަ. އިނގޭތޯ؟ މި އެއްކޮށް ސީމްލެސް އޮޕަރޭޝަންއެއް ދާނެ. ހަމަ އެއާކްރާފްޓް އޮންނަ ތަނަކުން ތެޔޮ އެޅޭނެ ބޯޓަށް. ދެން އަނެއް މި ޓާމިނަލް އަޅުގަނޑު މި ކިޔަނީ 7.5 މިލިއަން ޕެސެންޖަރުންނަށް ހިދްމަތް ދެވޭ ޓާމިނަލް. އިނގޭތޯ؟ މިހާރު ތެޔޮ ރައްކާ ކުރާ އަދަދުގެ ގާތްގަނޑަކަށް ފަސް ގުނަ ދެއްތޯ؟ މި ތިން ގުނަ އިތުރުވެގެން މިދަނީ. އަނެއްކާ ސީޕްލޭން ޓާމިނަލް، މިހާރު އަލަށް މި ފަރުމާކުރާ ސީޕްލޭން ޓާމިނަލްއަކީ މިހާރުގެ އިންޓަނޭޝަނަލް ޓާމިނަލް ސައިޒުގެ ޓާމިނަލްއެއް މި ސީޕްލޭން ޓާމިނަލްއަކީ ހަމައެކަނި. އިނގޭތޯ؟ އެހެން ކުރިއަށް އޮތް 10 އަހަރު، 15 އަހަރު ދިވެހިރާއްޖޭގަ މި ކޮމްފޮޓަބްލީ މި ޓުއަރިޒަމް އިންޑަސްޓްރީއަށް މި އޮޕަރޭޓް ކުރެވޭނެ ވަރުގެ ޖާގަ މިތާގަ އެބަ ޑިވެލޮޕް ކުރެވޭ. ދެން ހަމަ އެއާއެއްކޮށް މިހާރު މި ތިބީވެސް ހުޅުލެއަށް މުޅިން އަލަށް އިތުރު ކުރެވިފައި ބިން ގާތްގަނޑަކަށް ހުޅުލޭގެ ވަން ތާޑް ބިން މިއޮތީ ހިއްކާ ރިވެޓްމަންޓް ޖަހާ މި ބޮޑު ކުރެވިފަ މިއޮތީ. އިނގޭތޯ؟ އެ ވަރަށް ބޮޑު ބަދަލެއް. ތިބޭފުޅުންނަށް ހަމަ މި ކުރީގެ ގޫގުލް މެޕަކާ މިހާރުގެ އެންމެ ކަރަންޓް އެއްޗަކާ އަޅާ ކިޔާލިޔަސް އެނގޭނެ ހަމަ ވަރަށް ބޮޑު ތަފާތު މިތަނަށް އައިސް އޮންނާނެ. އިނގޭތޯ؟ އެހެން މިހާރު މީގެ ފަހުން އޭ380ސް އޮޕަރޭޓް ކުރާނެތޯ؟ އޭ380ސް އޮޕަރޭޓް ކުރާނަންތޯ ނޫންތޯ އެނގިވަޑައިގަންނަވާނެ އެއާކްރާފްޓްތަކަށް. އެއާލައިން އޮޕަރޭޓް ކުރައްވާ ފަރާތްތަކެއް. އެއީ އެމްއޭސީއެލްއަކުން ނޫން. އޭ380އަށް މި އަނެއް މިހާރު މިސާލަކަށް އެމިރޭޓްސުން ނުވަތަ ޔޫއެލްއުން ނުވަތަ މި ލުފްތާންސާއިން އޭ380އެކޭ އަންނަންވާނީ މި އެއާބަސް 330އަށް އައިސްގެން ނުވާނެ. އެ ޑިސިޝަންއެއް ނުނަގާނެ އެމްއޭސީއެލްއަކުން. އެއީ އެއާކްރާފްޓް އޮޕަރޭޓް ކުރާ ފަރާތަކުން ޑިމާންޑަށް ބަލާފަ ކުރާ ކަމެއް އެކަމަކީ. ޑިމާންޑް އެންޑް ސަޕްލައި ދެއްތޯ؟ ދިވެހިރާއްޖޭގެ ބެޑު ހުރީ އެވަރަށް ކަސްޓަމަރުން އަންނަން ތިބީ. އެހެން ވެއްޖިއްޔާ އެމީހުންނަށް އެނގޭނެ ބާއްވާނެ ސައިޒެއްގެ އެއާކްރާފްޓް. ޕޮއިންޓަކީ ކޮންމެ ސައިޒެއްގެ އެއާކްރާފްޓެއް ބޭއްވިޔަސް މިއަދު ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ މިއޮތީ އެކަންކަން ފެސިލިޓޭޓް ކޮށްދީފަ. އެއީ މީގެ ޕޮއިންޓަކީ. އިނގޭތޯ؟ ދެ ސުވާލެއް އެބައޮތް. މި މައުލޫމާތު ލިބިފައި ގޮތުން ވެއްޖެ މި މިތަން ދިވެހި ޕައިލަޓް މިކޮޅަށް އައިސް ބެލި ކަމަށް ވެސް މިތާނގެ ރަންވޭގެ ތަންތަނާ އެއްޗި. މި ކޮބާތޯ އެބޭފުޅާގެ ރިކޮމެންޑޭޝަން އެއްޗި؟ ދެން ދެވަނަ ސުވާލަކީ މި މަހުގެ 18 ވަނަ ދުވަހު އާ ރަންވޭ މި ބޯޓު މި ޖައްސަނީ. މި ކޮބާތޯ އޭގެ ހަރަދުތަކާ އެއްޗި އޭގެ ޑީޓެއިލްސް ދެވޭނެތޯ؟ އަދި މި ދިވެހި ޕައިލެޓުން ވެސް، ދިވެހި އިންޖިނިއަރުން ވެސް، އަދި ޓެކްނިކަލް ބޭފުޅުން ވެސް ބައްލަވާ، މުޅި ޕްރޮޖެކްޓުގެ ކޮންސަލްޓެންޓުން ގޮތުގަ ވެސް އެބަތިބި ދިވެހިން. މިއަދު މީ ވަރަށް ބޮޑު އުފާވެރި ކަމެއް ދެއްތޯ؟ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާއިރު އަޅުގަނޑުގެ ކައިރީ މި ތިއްބެވި ހުރިހާ ބޭފުޅުންނަކީ ދިވެހި ބޭފުޅުން. މީގެ ތެރޭގަ އެބަ ތިއްބެވި ދިވެހިރާއްޖެ ފަޚުރުވެރިވާނެ ވަރުގެ ފަންނީ ބޭފުޅުން. އިނގޭތޯ؟ އެ ބޭފުޅުންގެ ހިދުމަތުން މުޅި ރާއްޖޭގެ މި ސިނާއަތް ހިފެހެއްޓޭ ބޭފުޅުން މިތިބީ ދިވެހިރާއްޖޭގަ. މިތާ އަދި މިތަނަށް ވަޑައިން ނެތް ބޭފުޅުން ވެސް ތިއްބަވާނެ. މިހާރު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ދާއިރުވެސް ކޮންޓްރޯލް ޓަވަރގެ އޮޕަރޭޝަން ގެންދާނެ ދިވެހިން ހަމަ. އިނގޭތޯ؟ އަދި މިތަނުގެ އެތަން އެތަން މަސައްކަތެއް މި ކުރަނީ ދިވެހިން. މި ރަންވޭ ނުވަތަ މި ޕްރޮޖެކްޓް އިންސްޕެކްޓް ކުރާއިރުގަ ވަކި ދުވަހެއްގަ ވަޑައިގަންނަވާ ވަކި ޕައިލެޓެއްގެ ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދައްކަނީ. އިނގޭތޯ؟ ޖުމްލަކޮށް މިތަނުގެ އޮޕަރޭޝަން ތިބޭފުޅުންގެ ސެޝަން ރޭވުމުގަ މިތަނުގެ ފުޑް އެންޑް ބެވަރޭޖް، މިތަނުގެ ލޮޖިސްޓިކްސް، މިތަނުގެ ކޮންސްޓްރަކްޝަން ސައިޓްތަކުގަ، މިތަނުގެ ހުރިހާ އޮޕަރޭޝަނެއްގެ ދިވެހި ބޭފުޅުން 95% އެ ތިއްބެވި. މީ ސެލިބްރޭޓް ކުރަންވީ ކަމެއް ދެއްތޯ؟ މިކަމާ މިސާލަކަށް ދިވެހި ޕައިލެޓެއް އައިސް މި ރާއްޖޭގެ ހެދި ފުރަތަމަ ރަންވޭ ބެލިއޭ ބުނީމަ އެއީ އަޅުގަނޑުމެންނަށް ލިބޭ ޝަރަފެއް. އަޅުގަނޑުމެން ކްރައުންގަ ޖަހާލާނެ ފަތެއް އެއީ ދެއްތޯ އިތުރަށް. އެއީ އެހެންވެގެން ހާސްވެގެން އަޅުގަނޑުމެން އުޅެންވާވަރު ކަމެއް ނޫން. އޭގެ މާނަޔަކީ ބައިނަލްއަގްވާމީ އިންޓަނޭޝަނަލް ދުނިޔޭގަ، ބައިނަލްއަގްވާމީ މި މުޅި މި ސިނާއަތުގަ ދިވެހިންގެ ޝަރަފް މިއަދު އަރައިގެން ދިޔަ ވަރު އޭގެ އެނގެނީ ދެއްތޯ. ހިނގާބެ މިކަން ސެލިބްރޭޓް ކުރަމާ. މީނުންތޯ ދިވެހިން މިއަދު ލިބިގެން ޝަރަފަކީ؟ އަޅުގަނޑުމެންގެ މައިންނާ ބަފައިން ކުދިންނަށް ކިޔަވައިދިނީ މި ބޭނުމުގަ ނޫންތޯ؟ މިއަދު ދިވެހި ޕައިލެޓެއް މަތިންދާ ބޯޓެއް އުދުހިފަ އައިއްސަ ދިވެހިރާއްޖޭގެ ހެދުނު ފުރަތަމަ އާ ރަންވޭއަށް، މި ކޯޑް F މި ސްޓޭންޑަޑުގެ ރަންވޭއަށް މި ފްލައިޓެއް ޖެއްސުމަކީ މި ސެލިބްރޭޓް ކުރަން ޖެހޭ ކަމެއް. ދެން ކާކުތޯ އަންނަނީ، ކިހާވަރެއްގެ ފްލައިޓެއްގަތޯ، ކޮން ދުވަހަކުތޯ، މީ ކިހިނެއްތޯ ވަނީ، މި ސުވާލުތަކަށް އަޅުގަނޑަށް ހީވަނީ މީ ކުރިން ވެސް ހަމަ ޖަވާބު ދެވިއްޖެހެން. ދެން އަޅުގަނޑުމެން މިދަނީ މީގެ ޑީޓެއިލްއަށް މަސައްކަތް ކުރަމުން. މިވަގުތު އަޅުގަނޑުމެންނަކަށް ނޭނގެ، ހަގީގަތުގަވެސް ނޭނގެ ކޮން ފްލައިޓެއް ކޮން ގަޑިއަކު ކަމެއް އޮޕަރޭޓް ކުރާނީކީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އޯޕަން އިންވިޓޭޝަނެއް އެއޮތީ ދީފަ. އިނގޭތޯ؟ ދެން ވިދާޅުވީ ކިޔަދޯ؟ ހަރަދު. އާދެ، މިހާރުވެސް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ، އަޅުގަނޑަށް ހަމަ ފެނޭ މިހާރުވެސް ގަތަރު އެއާވޭސް، މޯލްޑިވިއަން، އެތިހާދް، އަދިވެސް އެބައޮތް އެހެން ފްލައިޓެއް ޖައްސާފަ. ހަމަ މި ބީދައިން މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ފްލައިޓްތައް އަންނަމުން އެ ގެންދަނީ. މިއަށް ވުރެ މާބޮޑު ޝިފްޓެއް އައި ކަމެއް އަޅުގަނޑަކަށް މި އެނގިފައެއް ނެތް. އަދި އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ތަނަށް އޮޕަރޭޓު މި ކުރަނީ މިހާރުވެސް ކޮމާޝަލް ފްލައިޓްތައް މި އޭގެ ތެރޭގަ ޝެޑިއުލް ޗާޓަ ހިމެނޭ. އެހެންވީމަ މި އޮޕަރޭޝަން ދާނެ ގޮތަކީ. އިނގޭތޯ؟ ދެން މި ހަމަ ނިންމާލަމުން މި އަޅުގަނޑު ދަންނަވާނީ ތިބޭފުޅުންގެ ހަމަ ތި ޝައުގުވެރިކަމަށް އަޅުގަނޑުމެން ހަމަ ޝުކުރު ދަންނަވަން. ދެން ދިވެހި ރާއްޖޭގަ ދިވެހި ތާރީހުގަ މި ބިނާކުރެވުނު އެންމެ މުގައްދަސް، އެންމެ ބޮޑު އެއް ބިނާ ހަގީގަތުގަ. މި ދެން މީގެ މި މައްޗަށް އަރާ ބިލްޑިންގަކަށް ނުވާތީ ކަންނޭނގެ މި ނުފެންނާނެ. އެހެން ނަމަވެސް މީ ކޮންމެ ދިވެއްސެއްގެ ހަމަ ޝަރަފާ ގުޅިފައި ބޮޑު ބިނާއެއް މީ. އެހެންވީމަ މީ އިރާދަކުރެއްވިއްޔާ 18 ވަނަ ދުވަހު ރައީސް ޔާމީން މި ދިވެހިރާއްޖޭގަ އަލަށް ގާއިމް ކުރަން ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ދެވަނަ ރަންވޭ އިފްތިތާޙު ކޮށްދެއްވާނެ. އެހެން އަޅުގަނޑުގެ ހަމަ އިޚްލާޞްތެރި އެދުމަކީ ދިވެހިރާއްޖޭގެ ވީހާ ގިނަ ބަޔަކު މި ޕްރޮގްރާމްގެ ބައިވެރިވުން. ދެން ވަރަށް ކަލަފުލް އިވެންޓަކަށް ވެގެންދާނެ، ވަރަށް އާދަޔާ ހިލާފު އިވެންޓަކަށް ވެގެންދާނެ. ވަރަށް ގިނަ އާ ކަންތައްތައް އިރާދަ ކުރެއްވިއްޔާ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ އެދުވަހު ފެނިގެން ދާނެ. ދެން އެމްޑީ ކޮންމެސް ވާހަކަފުޅެއް ވިދާޅުވެފަ ނިންމާލީމަ ރަނގަޅުވާނެ އިނގޭތޯ. ދެން އަޅުގަނޑު މި އެދެނީ ތިބޭފުޅުންނަށާ އަދި މި ޕްރޮގްރާމް ބައްލަވާ ހުރިހާ ބޭފުޅުން ވެސް ތަރައްގީގެ ހަމަ މި އަންނަ އާ ފަހި ޒަމާނުގަ ހުރިހާ ބޭފުޅުންގެ ވިސްނުންފުޅު ހަމަ ވަރަށް ބޮޑަށް މި ލިބުނު ޝަރަފާ މި ލިބުނު އުފާވެރިކަން ދޫނުކޮށްލާ ރައީސް ޔާމީނަށް ދެވަނަ ދައުރެއް ހޯދަދެއްވުމަށް މަސައްކަތް ކޮށްދެއްވުން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. އާދެ، މި މިނިސްޓަރ ފާހަގަކުރެއްވިހެން މި އަޅުގަނޑުމެން ދެން އިވެންޓު ހަމަ މި ބާއްވަނީ ދެން ވަރަށް ފުރިހަމަ އިވެންޓެއް ގޮތުގަ. އިނގޭތޯ؟ ދެން އާއްމުކޮށް އެއާޕޯޓުގަ ހިންގާ ނޫނީ ބާއްވާ ކޮންމެ އިވެންޓަކީ ހަމަ ތަފާތު ކަމެއް ގެނެސްދޭ އިވެންޓްތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެން އަބަދުވެސް އުއްމީދުވެސް ކުރަން، ޕަބްލިކުން ވެސް އަބަދުވެސް ބޭނުންވާނީ އެއާޕޯޓުން ކުރާ ކަމެއް ވެއްޖިޔާމު ތަފާތު ގޮތަކަށް ގެންދިޔުމަށް. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން މި އިވެންޓް ތެރޭގަ ހަމަ ތަފާތު ކަންތައްތަކެއް ހަމަ ކުރިއަށް ގެންދެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން އަދި ޕަބްލިކް ވެސް ހަމަ އާއްމު ރައްޔިތުން ވެސް ބައިވެރިވެވޭ ގޮތަށް އިރާދަ ކުރެއްވިޔާމުން އެކަންތައް ކުރިއަށް ގެންދާނެ. އެހެންވީމަ މި 18 ވަނަ ދުވަހު އަޅުގަނޑުމެން އަދި މީގެ އިތުރު ތަފްސީލް 18 ވުމުގެ ކުރިން ގެނެސްދޭނެ. ދެން މިހާރު ހަމަ ޕްރޮގްރާމާ އެއްޗިހި ފައިނަލް ކޮށްފަ އެއަށް ތައްޔާރުވުމުގެ ކަންތައް މި ކުރިއަށް ގެންދަނީ. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޑައިގެންދެއްވީތީ.